흡입이 약해졌나요? 청소기 내부에 있는 필터가 막혀 흡입이 안 될 수 있습니다. 본체 상부 버튼을 누른 상태에서 먼지통 손잡이를 위로 들어주세요. 먼지통을 청소기에서 꺼내 이물질로 막혀 있는지 확인해 주세요. 필터를 꺼내 먼지로 막혀 있는지 확인해 주세요. 에어 필터와 모터 보호 필터를 흐르는 차가운 물에 깨끗이 씻어주세요. 통풍이 잘 되는 그늘에서 하루 정도 완전히 말려주세요. 모터 보호 필터와 에어 필터를 순서대로 꼭꼭 눌러 넣어주세요. 조립된 필터를 필터 장착부에 넣은 후 먼지통을 조립해주세요. 감사합니다.